నేటి బాలలే రేపటి పౌరులు. ఈ మాట మనం అంతా చిన్నప్పుడే చదువుకున్నాం. బాల్యం ఒక అద్భుతం. మన బాల్యం ఎంత గొప్పదంటే ఆశ ఉంటుంది కానీ ఆలోచనలు ఉండవు, కలలుంటాయి కానీ కుట్రలుండవు. చిన్నప్పుడు పగలంతా ఆడుకొని రాత్రికి సోయి లేకుండా పడుకుంటాం. నువ్వు తెలియక ఏ తప్పు చేసినా కొంచెం భయపెట్టి ఏదో తెలియక చేశాడు అని వదిలేస్తారు. మన బాల్యం మొత్తం ఊహాలోకంలోనే బ్రతికేస్తాం. కథలు చెప్పాలే కానీ ప్రతిరోజు వింటూనే ఉంటాం. మన బాల్యంలో స్వచ్ఛత ఉంటుంది. ఎవరినైనా ఊరకనే నమ్మేస్తాం. మా అమ్మ చెప్పింది, మా తాతయ్య చెప్పాడు అని. చాలా కంఫర్ట్ జోన్లో ప్రొటెక్టెడ్గా బ్రతుకుతాం. అసలు నీ గురించి నీకు ఆలోచించుకోవడం తెలియని టైంలో ఎప్పుడూ మన పేరెంట్స్ మనల్ని కనిపెడుతూనే ఉంటారు. అసలు లోపం లేనిదే బాల్యం. చాలా కాన్ఫిడెన్స్ ఉంటుంది బాల్యంలో. ఆటలకి, చదువుకి, పోటీలకి అన్నిటికీ మంచి ఆసక్తి చూపిస్తాం. నిన్ను నువ్వు జడ్జ్ చేసుకోవడం, అంచనా వేయడం ఏమీ తెలియదు. వద్దు అని 100 సార్లు చెప్పినా ఎవ్వరి మాట వినం. ప్రతి ఎమోషన్లో నిజం ఉంటుంది. నువ్వు ఎలాంటి వాడివో, నీ మనసు ఎలాంటిదో చిన్నప్పుడే మిమ్మల్ని కన్నవాళ్ళకు తెలిసిపోతుంది. ఏ పని చేసినా చాలా ఆసక్తిగా చేస్తాం. ఒక మొండి పట్టుదల ఉంటుంది. ఏ ముసుగులు, ఏ రంగులు తెలియవు. అందుకే పిల్లలు దేవుడితో సమానం అంటారు. ఒక వయసుకు వచ్చి రియాలిటీ అంటే ఏంటో తెలిసాక ఎక్కడ లేనివన్నీ చుట్టుకుంటాయి. బరువు తెలియని బాల్యాన్ని దోషించే సమాజంలో బ్రతుకుతున్నాం మనం. కులం, మతం, జాతి, భాష అన్ని భేదాలు వద్దనుకున్నా మన పెద్దోళ్ళు మనకు అన్నీ నేర్పుతారు. మన ప్రతిజ్ఞ వేరు, మనల్ని పెంచే పద్ధతి వేరు. అల్లరి తెలిసిన బాల్యానికి అందం తెలియదు. ఆనందం తెలిసిన బాల్యానికి అర్హతలు తెలియదు. నీ చిన్నప్పుడు నువ్వు పేదవాడివైనా ధనవంతుడివైనా మంచి చెడులు నీకు ఒకేలా పరిచయం అవుతాయి. నువ్వు గొప్పవాడు అవ్వడానికి నీ బాల్యంతో సంబంధం లేదు. బాల్యంలో మరుపు చాలా సహజం. ఎలాంటి ఎమోషన్ అయినా ఊరికే మర్చిపోతాం. మనకి బాల్యంలో నిజం తెలియదు కాబట్టి ఏవైనా కథలుగా చెప్తేనే అర్థమవుతాయి. పరుగులు పెట్టినప్పుడు ప్రపంచం తెలియదు. ప్రపంచం పరిచయం అయ్యాక పరుగులు పెట్టలేము. బాల్యం వేరు, యవ్వనం వేరు. ఏమీ తెలియని బాల్యంలో ప్రశాంతంగా ఉంటాం. అన్నీ తెలిసిన యవ్వనంలో మనశ్శాంతిగా ఉండలేం. బాల్యాన్ని చూసి చాలా నేర్చుకోవచ్చు. భయం, ప్రేమ, జాలి అన్నిట్లో నిజాయితీ ఉంటుంది. మనిషికి ఒక రంగు, వేషానికి ఒక నాటకం ఏవీ తెలియవు. మన బాల్యంలో మన హద్దులు చెప్పడానికి, గీతలు వేయడానికి ఎవ్వరూ ఉండరు. కానీ ఒక వయసుకు వచ్చాక మన హద్దులు, మన గీతలు మనమే పెట్టుకుంటాం. సాధించాలి అనే తపనున్నోడికి హద్దులు, గీతలు ఏవీ ఉండవు. సమాజం గురించి తెలిసిన బాల్యం మనకు చాలా నేర్పింది. సమాజం గురించి తెలిసిన యవ్వనం మనకి తెలియని ఎన్నో భయాలు, ముసుగులు తొడిగింది. బాల్యంలో బరువుతో బ్రతుకుబండి నెట్టినోడికి బ్రతకడం కష్టం కాదు. యవ్వనంలో కష్టాన్ని గుర్తించినోడికి బాధ్యతలో బరువు కావు. లైఫ్లో నువ్వు ఏ స్టేజ్లో ఉన్నా నీ బాల్యం ఎప్పుడూ నీకు ఒక స్వీట్ మెమరీ. పాఠాలతో మొదలుపెట్టి జీవిత పాఠాలు నేర్చుకునే వరకు మన బాల్యం మనతోనే ఉంటుంది. నీ బాల్యం నీకు గుర్తొస్తే
నీకు చిన్న నవ్వు రావాలి. ఓ బాల్యమా మళ్ళీ రావా.